ยามแล้งจั่งซี้ กกไม้กะแห้งกะตาย ป่ากะผลัดใบ คนอีสานบ้านนอกเฮาเพิ่นใช้ชีวิตจั่งใด เพิ่นหากินจั่งใด ตามสาวอิ๋มมาค่ะพี่น้อง สาวอิ๋มสิพาพี่น้องไปใส่กุ้งฝอยค่ะพี่น้อง ไปใส่จั่นดักปลา พาไปแหย่ไข่มดแดงค่ะ สมัยแต่เป็นเด็กน้อยพี่น้องเอ้ย ยามแล้งจั่งซี้ค่ะ พาเดี่ยวไปหาแหย่ไข่มดแดง ไปหาเก็บผักหวาน ม่วนๆ ค่ะ เตรียมห่อข้าว เตรียมขวดน้ำโลดพี่น้อง พายใส่กระเป๋าเป้ค่ะ ย่างนำก้นยายขึ้นโคกขึ้นป่า คุมื้อนี้บ่ต้องไปหากินไกลค่ะพี่น้อง หานำเลาะนาเลาะสวนเฮานั่นล่ะค่ะ ไข่มดแดงกะพอได้แหย่พอได้กินอยู่ค่ะ ช่วงนี้ไข่มดแดงกะตึงๆ ค่ะ บางหั้นกะเป็นแม่เป้งคือสาวอิ๋มว่านั่นล่ะพี่น้อง มื้อนี้อยู่สวนค่ะ น้าเพิ่นกะฮานกกลำไยพี่น้อง มันงำสวนมันค่ะ เวลามันมีกกไม้ใหญ่อยู่ในสวนมันน่ะ เฮ็ดให้กกมันเฮาบ่งาม เพิ่นกะเลยฮานลงฮานถิ่มค่ะ หมากลำไยต้นนี้สาวอิ๋มกะเสียดายอยู่ดอกค่ะ นวลหลายหลายค่ะพี่น้อง กินแซ่บๆ ค่ะ แต่ว่าก็ต้องตัดใจตัดลงค่ะพี่น้อง ได้มดแดงลงมาแล้วค่ะ สิใส่แป้งพี่น้อง เพื่อที่สิแยกแม่กับไข่ออกจากกันค่ะ แล้วก็เฮ็ดให้แม่มดแดงบ่กัดเฮาค่ะ เฮาก็ฟัดๆ แป้งออกนำ แล้วก็ฟัดขี้เหงื่อค่ะ เศษใบไม้ เศษดอกลำยงลำไยค่ะ ฟัดออกให้มันขาวอ้อยต้อย เหลือแต่ไข่มดแดงค่ะพี่น้อง อ้ายสาวอิ๋มเพิ่นก็ใส่จั่นถิ่มไว้ค่ะ จักสิหมานบ่หมานมื้อนี้ ตอนแลงจั่งสิมายามค่ะ กิจวัตรประจำวันอีกอย่างหนึ่งช่วงนี้ก็คือการใส่ดางใส่มุ้งดักกุ้งหั้นแหละพี่น้อง เพราะว่าช่วงนี้อากาศอยากร้อนขึ้นมาแน่ค่ะ กุ้งเข้าดาง กุ้งเข้ามุ้ง กุ้งกินเหยื่อดีๆ ค่ะ พอได้กินแลงคุมื้ออยู่เด้พี่น้อง บางมื้อแม่สาวอิ๋มลาวก็ใส่กะจับไปขายค่ะพี่น้อง ได้ 40-50 บาทก็เอาพี่น้อง พอดีค่าผงชูรสน้ำปลาค่ะ แต่ส่วนมากก็สิบ่ได้ขายดอกค่ะ สิเอาไว้กินค่ะ ตำกุ้งก้อยกุ้งแบบนี้พี่น้อง กะทอดมันแน่ค่ะ สารพัดเมนูค่ะพี่น้อง เฮ็ดกินอยู่คุมื้อค่ะ ผักหวานเบิ่งแน่พี่น้อง บ่แม่นว่าสาวอิ๋มเว้าเอาเด้อ ยอดมีแต่ยอดตุ้ยๆ ใหญ่ๆ ค่ะ ฮาวนิ้วก้อยนี่ ช่วงนี้ยายสาวอิ๋มเพิ่นกะง่วนอยู่กับการเก็บมะขามส้มค่ะพี่น้อง ยายเพิ่นว่าเพิ่นซื้อเด้อค่ะ มะขามส้มก็ได้ และกะคันแม่นว่าเฮาเอาช้ากว่านี้นะ คันฝนตกห่ำและสิเฮ็ดให้มะขามส้มเสีย สาวอิ๋มก็ลืมถามซะละพี่น้องว่ามันเสียจั่งใดค่ะ ยายบอกว่าอย่าให้ฝนห่ำหน่วยมะขามค่ะ เพิ่นก็เลยฟ้าวสั้นลงฟ้าวเก็บค่ะช่วงนี้ แต่ว่าต้นนี้นะเพิ่นมาเอาอยู่ 3-4 มื้อเลยเด้พี่น้อง สาวอิ๋มก็มารับยายตลอดค่ะ ยังบ่เบิดอยู่พี่น้อง มะขามส้มดกอีหลีค่ะ เก็บมะขามไปเก็บมะขามมาค่ะ ตาเพิ่นเหลือบไปเห็นเสื้ออ้ายค่ะ เอามาถิ่มไว้นี่ ไอ้ปานใส่มาบ่ อ้าย เสื้อมันเสื้อหยังยามนั้นมันก็เคยมาอยู่เนาะ มานอน เสื้อขาดเสื้อมันก็ถิ่มแล้วก็กูละเห็นกูอีดูบักป๋าเห็นที่เสื้อกูว่าซั่นดอก เออ คนละไปแล้วจักไปทางไหน เออ อ้ายสาวอิ๋มเพิ่นก็เสียไปหลายปีแล้วล่ะค่ะ มาฮอดเถียงก็หิวข้าวพี่น้อง ได้มะกอฮอลแลนด์ค่ะ สุกเป็นตาแซ่บตาแซ่บพี่น้อง อ้ายสาวอิ๋มน่ะกินกับข้าวค่ะ มันก็เป็นตากินกับข้าวอยู่ดอกพี่น้อง มันหวานค่ะ แล้วก็มะกอฮอลแลนด์สาวอิ๋มมักอย่างหนึ่งก็คือว่า ถึงเพิ่นสิสุกปานใดก็ตามพี่น้อง สุกคาต้น เนื้อเพิ่นก็บ่เละค่ะ เวียกมื้อหนึ่งน่ะหลายๆ ค่ะพี่น้อง ยายสาวอิ๋มน่ะมื้อหนึ่งน่ะทั้งหากินค่ะ ทั้งเลี้ยงงัวพร้อมพี่น้อง มากินข้าวแล้วคือสิ ลาวก็สิฟ้าวไปเอางัวเข้าคอกค่ะ เอางัวเข้าคอกแล้วก็สิมาหานั่งแกะมะขามค่ะ อันนี้ก็คือหมาคู่ใจเพิ่น ฮู้ฮู้พี่น้อง บอกให้เด้มือกะเด้ค่ะ พอแต่เห็นยายมานี่แล่นกอดแล่นเฟือโลดค่ะพี่น้อง ตะเว็นตกดินก็ฟ้าวเอางัวเข้าคอกค่ะพี่น้อง ล่ามงัวล่ามควายแล้วแล้ว เฮากะไปหานึ่งข้าวค่ะ เฮ็ดกับข้าวค่ะ ชีวิตประจำวันก็วนเวียนอยู่จั่งซี้ค่ะพี่น้อง บ่เคยว่างงานเลยค่ะ ตั้งแต่ตื่นเช้าขึ้นมาจนฮอดค่ำค่ะพี่น้อง เฮ็ดเวียกเฮ็ดงานไปนำค่ะ แล้วก็หาอยู่หากินไปนำค่ะพี่น้อง เป็นจั่งใดคะ แม่นผู้ใดเคยนอนนา เคยใช้ชีวิตแบบนี้อยู่บ่ คอมเมนต์บอกสาวอิ๋มแหน่เด้อจ้า